ఊబా ఏమంటది? ఊబా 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 ఊబా. క్యాట్ ఏమంటది? క్యాట్. బామా బామొద్దు. ఇగో మమ్మీ ఇచ్చుడు. నీ ఇయర్స్ ఏవి? ఇయర్స్ ఇయర్స్. హెయిర్ కాదు ఇయర్స్. హెయిర్ ఏది? జుట్టు ఏది? నీ ఐస్ ఏవి? ఐస్. లే బెట్ట. ఇగో ఇది చూడు. ఇగోండి కన్నయ్య ఒకసారి లే, ఒకసారి లే. ఇంకొకటి చెప్తా. నీ షోల్డర్స్ ఏవి నాకు చూపివ్వ డాడీ? అబ్బో ప్లీజ్ రా, ఒక్కసారి రా ప్లీజ్. షోల్డర్స్ ఏవి? షోల్డర్. స్టమక్ ఏది? స్టమక్. నెక్ ఏది? నెక్. చిన్నేది? ఐస్ ఏవి? ఫింగర్స్ ఏవి డాడీ? ఇగో ఇగో కన్నయ్య ఇది చూడవు ఒక్కసారి. అప్పు ప్లీజ్ ప్లీజ్ డాడీ. అప్ప నీ ఫింగర్స్ ఏవి? ఫింగర్. ఫింగర్స్ ఏవి? అది హ్యాండ్. ఫింగర్స్ డాడీ. ఫింగర్. ఫింగర్స్ ఏవి? హ్యాండ్కి ఫింగర్స్ ఉంటాయి కదా ఇవి చూపి. అది హ్యాండ్. ఫింగర్స్. నీ లెగ్స్ ఏవి?